여름철 더워서 전자레인지 많이 쓰시죠? 그런데 이 음식들 전자레인지에 돌리면 위험할 수 있어요. 첫 번째, 삶은 달걀. 껍질째 돌리면 내부 압력 때문에 펑 하고 터질 수 있어요. 두 번째, 모유. 전자레인지로 두면 영양 성분이 파괴될 뿐 아니라 불균등하게 가열돼 아기에게 화상을 입힐 수 있어요. 세 번째, 육류나 감자. 충분히 가열되지 않으면 식중독 위험이 있습니다. 전자레인지 편하긴 하지만 모든 음식을 안전하게 드는 건 아니에요. 오늘부터 꼭 기억하세요.